గీతా క్లాస్లో ఈరోజు 10వ రోజు. అందరికీ స్వాగతం. విభూతి యోగం చూడబోతున్నాము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామీతి నామినే. నమస్తే సారస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैता गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. హరే కృష్ణ. భక్తులందరికీ హరే భగవత్ కృష్ణ. హరే కృష్ణ. భగవత్ విభూతులు ఈ అధ్యాయం అని అంటాము. విభూతి యోగము అని పేరు. సో నిన్న రాజవిద్య రాజగుహ్య యోగం చూసుంటారు. రాజవిద్య రాజగుహ్య అని ఎందుకు పేరు వచ్చిందో ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్లో టైప్ చేయగలరా? మరి అందరం విషయాన్ని చూసాం కదా, అయినా దానిని రాజగుహ్యము అంటే రహస్యమైనది అని చూసుంటారు. ఎందుకు అది అతి రహస్యమైనది? రాజవిద్య రాజగుహ్య అంటే రహస్యాల్లో కల్లా రాజు లాంటిదంటే పెద్ద రహస్యం అంటున్నారు. దేనికి అది అంత రహస్యం? మరి మనబోటి వాళ్ళం అందరం కూడా చూస్తున్నాం, చదువుతున్నాం, తెలుసుకుంటున్నాము. ఇంకా అందులో రహస్యం ఏముంది అనే ప్రశ్న వస్తే దానికి ఆన్సర్ ఏమిటి? ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్లో టైప్ చేయండి. ఈలోపు 1 or 2 శ్లోకాస్ చూసి ఆన్సర్స్ అప్పుడు చెక్ చేద్దాము. సో ఈ విభూతి యోగం, విభూతులు అంటే ఏమిటి అంటే భగవత్ మహత్యాలు, వైభవాలు అని అర్థం. సో భగవంతుడి యొక్క మహత్యం, భగవంతుడి యొక్క వైభవం అదేమిటో ఈ 10th చాప్టర్లో చూద్దాం. మొట్టమొదటిగా భగవాను వాచ్తో ప్రారంభం. శ్రీ భగవాను వాచ భూయేవ మహాబాహో శృణు మే పరమం వచః యత్తేహం ప్రీయమాణాయ వక్ష్యామి హితకామ్యయా. సో మళ్ళీ మహాబాహువులున్న అర్జున, నా మాటలు ఇంకొకసారి విను. నువ్వు నాకు ప్రియమిత్రుడు కాబట్టి ఇంతవరకు వివరించిన దానికంటే ఇంకా ఉత్తమమైనటువంటి జ్ఞానం నీకు చెప్తాను. భూయ ఏవ మహాబాహో అంటే మహాబాహువులున్న అర్జున, శృణుమే విను నా యొక్క పరమం వచ దివ్యమైన వచనాలు, మాటలు. యత్తేహం నాకు నువ్వు ప్రియమైన వాడివి కాబట్టి వక్ష్యామి చెప్తాను, హితకామ్యయ నీకు మంచిని కలిగించే విషయాలు, నీకు హితకరమైన విషయాలు అని చెప్పి భగవంతుడు అంటున్నారు. ఇంకా నెక్స్ట్, నమే విదు సురగణా ప్రభవం న మహర్షయః అహం ఆదిర్హి దేవానాం మహర్షీణాం చ సర్వశః. నమే విదు సురగణ, నా గురించి విదు అంటే తెలుసుకోవడం, సురగణాలు అంటే దేవగణాలకు కూడా నమే నమే నా గురించి విదు తెలియదు అంటే దేవగణాలకు దేవతలకు కూడా నా గురించి తెలియదు. ప్రభవం నా మహర్షయ, నా ప్రభవం ఏమిటో మహర్షులకు కూడా తెలియదు.
అహం ఆదిర్హి దేవానం, నేను ఆదిదేవుడను, మహర్షీణాంచ సర్వశ, మహర్షులు వీళ్ళందరూ సర్వులందరికంటే ముందు ఉన్నవాడిని. అందుకని నేను ఆదిదేవుడను. అందుకని నా గురించి దేవతలకు మహర్షులకు కూడా తెలియదు, ఎందుకంటే వాళ్ళకు కూడా నేనే మూలాన్ని కాబట్టి అంటున్నారు. సో దేవతలకు మహర్షులకు నా పుట్టుక కానీ నా వైభవం కానీ వాళ్ళకి తెలియదు. ఎందుకు అంటే దేవతలకు మహర్షులకు కూడా నేనే మూలం. ఇక్కడ మనకి బ్రహ్మదేవుడు చూస్తున్నాం కింద చిత్రంలో. ఇక్కడ ఒక చిన్న కథ ఉన్నది, మీరు ఇంతకు ముందు మరి విన్నారు లేదో నాకు తెలియదు. ఈ బ్రహ్మదేవుడు శ్రీకృష్ణుడు గురించి విని ఏమనుకున్నాడు అంటే, ఇదంతా ఈ మహత్యాలు ఇవన్నీ చూసి నిజంగా ఇతను భగవంతుడా ఎవరు అసలు పరీక్షించాలి అని చెప్పి వచ్చి గోవులందరినీ, వీళ్ళంతా గోవులతో ఉన్నప్పుడు గోవులను తీసుకువెళ్ళిపోవడం చేస్తారు బ్రహ్మదేవుడు. అయితే ఈ గోపాలందరూ వచ్చి శ్రీకృష్ణుడితో ఇలా గోవులన్నీ కనిపించకుండా వెళ్ళిపోయాయి అని చెప్పి, మరి మేము వాళ్ళని వెతుక్కుంటూ వస్తాము అని చెప్పి వెళ్తారు. అప్పుడు ఈ ఆ, శ్రీకృష్ణుడికి తెలుసు ఏం జరిగింది, మరి భగవంతుడు కదా, ఆయనకి తెలుసు జరిగిందంతా కూడా. సరేనని ఆయన అనడం, వీళ్ళు వెళ్ళి వెతకడానికి వెళ్ళి వీళ్ళను కూడా బ్రహ్మదేవుడు ఎత్తుకుని వెళ్ళిపోవడం జరిగింది. సో అప్పుడు శ్రీకృష్ణుడు వీళ్ళందరి రూపాలను తనే తాల్చి, ఏది గోవులవు గోపబాలురవు, అలా 1 సంవత్సరం పాటు ఎందుకు వాళ్ళ తల్లిదండ్రులు మళ్ళీ కంగారు పడకుండా ఉండాలి అని చెప్పి వాళ్ళ రూపాలను కూడా, వీళ్ళందరి రూపాలు ఆయనే దాల్చి 1 సంవత్సరం పాటు ఉంటారు. అయితే బ్రహ్మదేవుడు వెంటనే విషయాన్ని గ్రహించి ఈయన భగవంతుడని తెలుసుకుని వచ్చి క్షమాపణలు చెప్పుకుని గోవుల్ని గోపబాలుని అప్పచెప్పడం చూస్తున్నాం. అయితే బ్రహ్మదేవుడి కాలం ఎంత పెద్దదో మీరు చూసుంటారు 4th 5th చాప్టర్స్లో. మరి ఆయనకి 1 సెకండ్ అంటే కూడా మనకి 60,000 సంవత్సరాలు ఎంతో ఉన్నది. అందుకని ఆయన వెంటనే క్షణంలో 1000వ వంతులో తీసుకొచ్చినా కూడా అక్కడ 1 year అయిందనమాట. సో అందుకని ఈ ఎగ్జాంపుల్ చూపిస్తున్నారు. బ్రహ్మదేవుడు అంతటి వాడే తెలుసుకోలేకపోయారు నిజంగా మరి అంత ఈజీగా భగవంతుణ్ణి. కాబట్టి దేవతలకు మహర్షులకు కూడా నా పుట్టుక వైభవం తెలియదు అన్నమాటకి ఈ స్టోరీని ఇక్కడ మనకి ఎగ్జాంపుల్గా చెప్తున్నారు. यो मामजमनादिं च वेत्ति लोकमहेश्वरम् असम्मूढसमत्येषु సర్వపాపై ప్రముచ్యతే. యో మాం అజమన్, అజ ఎవరైతే నన్ను అజ అంటే పుట్టుకలేనివాడు అని అర్థం. అనాది, ఆది లేనివాడు అంటే బిగినింగ్ లేనివాడు. మరి పుట్టుకే లేనప్పుడు ఇంకా బిగినింగ్ ఏముంటుంది? పలానా అప్పుడు పుట్టాడంటే ఈ మనిషి అప్పుడు పుట్టాడు అని చెప్పచ్చు. పుట్టుక లేనప్పుడు ఇంకా పలానా అప్పుడు ఈ మనిషి ఉన్నారు అని బిగినింగ్ లేదు, ఎప్పుడూ ఉన్నారు భగవంతుడు. కాబట్టి అనాది, ఆది లేనివాడు అని అని చ అని చ అంటే మరియు అని కూడా అని కూడా అర్థం. వేత్తి తెలుసుకుంటే, లోకమహేశ్వరం ఎవరైతే నన్ను అజుడను పుట్టుకులేని వాడినని, అనాదినని, లోకానికంతటికి మహేశ్వరుడనని వేత్తి తెలుసుకున్న వాళ్ళు అసమ్మూఢసమత్యేషు అసమ్మూఢత్వానికి గురికారు. మరి సర్వపాపై ప్రముచ్యతే వాళ్ళన్ని పాపాల నుంచి విడుదల చేయబడతారు అని చెప్పి చెప్తున్నారు. ఇక్కడ మరి మళ్ళీ మనం బ్రహ్మదేవుణ్ణి మహర్షులను చూస్తున్నాం. వీళ్ళందరికీ ఇక్కడ నారద మహర్షి కూడా కనిపిస్తున్నారు. సో భగవంతుడు ఈ రకంగా ఇక్కడ మనకి ప్రతి అధ్యాయానికి కూడా యోగం అని ఒక పేరు ఉంటుంది. ప్రతి అధ్యాయానికి కూడా యోగం అంటాం కదా. ఎందుకు అంటున్నాం ప్రతి అధ్యాయాన్ని యోగం అని? ప్రతి అధ్యాయంలో కూడా యోగము అంటే భగవంతుడితో సంబంధం ఏర్పరచుకోవడం, కనెక్షన్ విత్ గాడ్ అంటాం ఇంగ్లీష్. సో ఆ సంబంధం ఎలా ఏర్పరచుకోవాలో ప్రతి అధ్యాయంలో కనీసం 1 శ్లోకంలో అయినా ఉంటుంది. అందుకే ప్రతి అధ్యాయానికి కూడా యోగము అనే పేరు ఉన్నదన్నమాట. సో ఈ అధ్యాయంలో ఇప్పుడు ఈ శ్లోకంలో కూడా కొద్దిగా ఈ మీనింగ్తో మనకు ఎలా భగవంతుడితో కనెక్షన్ మనకి
భగవంతుడితో కనెక్షన్ అనొచ్చు, భగవద్ధామాన్ని పొందడం అనొచ్చు, భగవంతుడిని పొందడం అనొచ్చు, ఆత్మ సాక్షాత్కారం అనొచ్చు, పరతత్వం తెలుసుకోవడం అనొచ్చు, అన్నీ కూడా ఇంచుమించు ఒకటే మీనింగ్. సో ఎవరైతే భగవంతుడిని ఈ రకంగా అర్థం చేసుకుంటారో, ఆయన జన్మ లేనివాడు, అజుడని, అనాది బిగినింగ్ లేనివాడని, సర్వలోకానికి మహేశ్వరుడును అని తెలుసుకున్న వాళ్ళు మోహానికి గురికారు. మరి సమస్త పాపాల నుంచి కూడా వాళ్ళు విడుదల చేయబడతారు అని చెప్పి చెప్తున్నారు. మహర్షయः సప్త పూర్వే చత్వారో మనవస్తథా మద్భావా మానసా జాత ఏషాం లోక ఇమా ప్రజ. మహర్షులు ఏడుగురు సప్త ఋషులు. అంతకు పూర్వము ఉన్న చత్వారో నలుగురు బ్రహ్మకుమారులు అన్నమాట. సనక సనందన సనాతన సనత్ కుమారులు. వీళ్ళు నలుగురు బ్రహ్మకుమారులు, మహాజ్ఞానులు వీళ్ళు. వీళ్ళు ఆ తర్వాత మనవస్తథ అంటే మనువు. మనువు ఎవరు? మానవ జాతికి తండ్రి. వీళ్ళందరూ కూడా మద్భావ మానసా జాత, నా యొక్క మానసం నుంచే జన్మించారు. ఏషాం లోక ఇమా ప్రజ, మిగిలిన లోకాలు, మిగతా లోకాలందరిలో ఉన్న లోకాలన్నిట్లో ఉన్న ప్రజలంతా కూడా వీళ్ళ నుంచి జన్మించారు అని చెప్తున్నారు. సో సప్త ఋషులు, వాళ్ళకు ముందు సనక సనందనాదులైన నలుగురు మహర్షులు, 14 మంది మనువులు, వీళ్ళంతా కూడా నా మానసం నుంచే ఉద్భవించారు. ఇక వివిధ లోకాల్లో సమస్త ప్రజలు కూడా వాళ్ళ నుంచి ఉద్భవించారు అని చెప్తున్నారు. ఏతాం విభూతిం యోగం చ మమ యో వేత్తి తత్వతః సో వికంపేన యోగేన యుజ్యతే నాత్ర సంశయః. సో నా మహిమలు, విభూతులు అంటే మహత్యాలని చెప్పుకున్నాం కదా, మహిమలు. సో నా విభూతులు, యోగం, దివ్యశక్తి, యో వేత్తి ఎవరైతే తెలుసుకుంటారో తత్వత వీరి తత్వాన్ని, సోవికంపేన యోగేన వాళ్ళు నిశ్చలమైన యోగంలో, భక్తి యోగంలో, యుజ్యతే నాతో కలుస్తారు, ఏకమవుతారు అంటే నాతో ఆ కనెక్షన్లోకి వస్తారు. నాత్ర అసంశయ, ఇందులో ఏ సంశయము లేదు, సందేహమే లేదు అంటున్నారనమాట. సో ఈ శ్లోకంలో కూడా భగవంతుణ్ణి ఎలా పొందొచ్చో మనకి అర్థమవుతుంది. ఎందుకు? నా మహిమలు, దివ్యశక్తులు యథార్థంగా తెలుసుకున్న వాళ్ళు నిశ్చల భక్తి యోగంలో, నా భక్తి యోగం ద్వారా నాతో ఏకమవుతారు అంటున్నారు అనమాట. సో భగవంతుడి యొక్క మహిమలను, ఆయన దివ్య శక్తులను మనం యథార్థంగా అర్థం చేసుకోవడం, ఊరికినే చదివి కాదు, అంటే అనుభవపూర్వకంగా అంతగా విశ్వాసంతో ఉన్నప్పుడు వాళ్ళు ఏకమవుతారు. ఈ విషయంలో ఎటువంటి సందేహానికి తావులేదు అని అంటున్నారు. అహం సర్వస్య ప్రభవు. సో ఇక్కడ 4 శ్లోకాలు ఉన్నాయి ఈ 10th చాప్టర్లో. 8th, 9th, 10th, 11th ఈ 4 కూడా చాలా ముఖ్యమైన శ్లోకాలు. ఎందుకంటే భగవంతుడి యొక్క తత్వాన్ని మనకి తెలియజేసేటటువంటి, భగవద్గీతలో మనం భగవంతుడి గురించి తెలుసుకోవాల్సిన విషయం అంతా కూడా ఈ 4 శ్లోకాల్లో ఉన్నది అని చెప్పేసి చెప్తారు. అందుకని ఈ 4 కూడా భగవద్గీత యొక్క మనం తెలుసుకోవాల్సిన సారాంశం ఈ 4గిట్లోనూ ఉన్నది అని. సో అది. సో ఫస్ట్ మరి రాజవిద్య రాజగుహ్య అంటే ఏమిటి అనే ఒక ప్రశ్న అడిగాను. దానికి మరి చాట్ బాక్స్లో ఏమి ఆన్సర్స్ రాలేదంటే, రాజగుహ్యం అనే పేరు ఎందుకు వచ్చింది అనేది అడగటం జరిగింది. మరి దానికి ఎవరు ఏమీ ఆన్సర్ ఇవ్వలేదు. సో ఎందుకు వచ్చింది అంటే, రాజగుహ్య అనే పేరు అందరం చదివాం, తెలుసుకున్నాం. మరి అతి రహస్యం ఇంకేముంది అందులో అంటే, ఇక్కడ నిజమే చదివాము, తెలుసుకున్నాం, కానీ అనుభవపూర్వకంగా తెలుసుకోగలిగామా? ఎప్పుడైతే భగవంతుడిని మనం నిజంగా తెలుసుకోగలుగుతామో, అనుభవపూర్వకంగా తెలుసుకోగలుగుతామో, అలాంటిది వాళ్ళు చాలా అరుదు. అలా తెలుసుకున్న వాళ్ళు చాలా తక్కువ. కాబట్టే అది అతి రహస్యమైన జ్ఞానము. చదివి తెలుసుకోవడం వేరు, అనుభవపూర్వకంగా తెలుసుకోవడం వేరు. జ్ఞాన విజ్ఞాన యోగం అని మీరు చూసుంటారు 7th చాప్టర్. ఆ జ్ఞాన విజ్ఞాన యోగంలో మరి విజ్ఞానానికి జ్ఞానానికి తేడా ఏమిటి? అది ఎవరైనా చెప్పగలరా? జ్ఞానానికి విజ్ఞానానికి తేడా ఏమిటి? మాతాజీ చదువుకోవడం వల్ల వచ్చేది జ్ఞానం అనుకుంటున్నారు మాతాజీ.
జ్ఞానము అంటే చదువుకోవడం వల్ల చూడడం. వచ్చింది. ఏదైనా మనం నేర్చుకున్న విషయాన్ని జ్ఞానం అనొచ్చు, నాలెడ్జ్ అనొచ్చు. విజ్ఞానము అంటే మనం ఓకే, అనుభవించి తెలుసుకునేది విజ్ఞానం. వెరీ గుడ్. మనం అనుభవపూర్వకంగా తెలుసుకున్నది విజ్ఞానం అవుతుంది. సో ఓకే, సో ఏదైనా మరి ఆ, జ్ఞాన విజ్ఞానాలు, మ్, ఒకటేమో థియరిటికల్ అనొచ్చు, థియరీ అనొచ్చు, ఒకటి ప్రాక్టికల్ అనొచ్చు కదా. మనకి సైన్స్ క్లాసులు థియరీ ప్రాక్టికల్స్ ఉంటాయి కదా. మనం చదువుతాం ఏమని, ఫలానా కెమికల్ కలిస్తే ఈ కలర్ వస్తుంది, ఈ వాసన వస్తుంది, ఈ పొగ వస్తుంది అని ఏదో చెప్తూ ఉంటారు. ఓహో అనుకుంటాం, కానీ ఎప్పుడైతే ల్యాబ్లోకి వెళ్ళి మనం ఆ రెండు నిజంగా కలిపినప్పుడు అవన్నీ చూస్తే దాని పరిణామం ఓహో ఇలా ఉంటుంది అని మనకు ప్రత్యక్షంగా అర్థమవుతుంది. అలాగే ఈ జ్ఞానమైన చదివి తెలుసుకోవడం ఒక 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 ఎత్తు అయితే, మనం దాన్ని ప్రత్యక్షంగా అనుభవించగలగటం మరి రెండవ ఎత్తు. కాబట్టి ఇది విజ్ఞానం అంటే అనుభవపూర్వకంగా తెలుసుకోగలగటం. సో ఎనీవే, ఇది అది అక్కడ రా రాజగుహ్యం అని ఎందుకు అన్నారంటే, అనుభవపూర్వకంగా తెలుసుకోగలిగిన వాళ్ళు చాలా బహు తక్కువ. కాబట్టి అది విద్య రహస్యాలన్నిట్లో కూడా అతి రహస్యమైనది అన్నారు. అన్నదానికి కారణం అదన్నమాట. సో ఈ 4 శ్లోకాలు భగవద్గీతలో మనం తెలుసుకోవాల్సిన విషయం, మనం పాటించవలసిన విషయం, భగవంతుడి గురించి తెలుసుకోవాల్సిందంతా ఈ 4 ఉంది. కాబట్టి ఒక రకంగా భగవద్గీత సారాంశం అంటే భగవద్గీత నుంచి మనం నేర్చుకోవాల్సింది ఈ 4 ఉన్నదని చెప్పారు. సో ఏమిటి అంటే వీటిల్లో ఈ 4 మొట్టమొదటిది 10.8, అహం సర్వస్య ప్రభవో మత్త సర్వం ప్రవర్తతే ఇతి మత్వా భజంతే మాం బుధా భావా సమన్వితా. అహం సర్వస్య ప్రభో, నేను సమస్తం అందరికీ కూడా ప్రభువును. మత్త సర్వం ప్రవర్తతే, నా వల్లే సర్వము కూడా ప్రవర్తిస్తోంది అంటే నడుస్తుంది అని ఇక్కడ అర్థం. ప్రవర్తన అంటే మరి ఏ రకంగా నడుచుకుంటున్నాము అన్నదే కదా ప్రవర్తన అంటే. ఇక్కడ నడుచుకోవడం, బిహేవ్ చేయడం అని అర్థం. సో నా వల్లే ఈ సర్వము కూడా నడుస్తోంది. ఇతిమత్వ భజంతే మా, ఈ రకంగా నన్ను తెలుసుకుని నన్ను భజిస్తూ ఉంటారు. బుధాభావ సమన్విత, బుద్ధిమంతులు, వివేకవంతులు దీనిని అర్థం చేసుకుని నన్ను ఎప్పుడు కూడా భజిస్తారు అంటే ఆరాధిస్తారు, పూజిస్తారు అంటున్నారు. సో నేను సమస్త సృష్టికి మరి మూలాన్ని, సర్వము కూడా నా వల్లే నడుస్తోంది, ఈ రకంగా నన్ను అర్థం చేసుకుని భక్తి విశ్వాసాలతో ఆరాధిస్తారు. మచ్చిత్తా మద్గత ప్రాణా బోధయంతః పరస్పరం కథయంతశ్చ మాం నిత్యం తుష్యంతి చారమంతి చ. మచ్చిత్తా మద్గత ప్రాణ, నా మీదే మనస్సును పెడతారు, చిత్తాన్ని. మద్గత ప్రాణ, ప్రాణాల్ని నాకు వాళ్ళు అంటే ప్రాణాలంటే ఇక్కడ వాళ్ళ జీవితాన్ని నాకు శరణాగతం చేస్తారు అని అర్థం, అర్పిస్తారు. బోధయంత పరస్పరం, బో పరస్పరం ఒకరికొకరు బోధించుకుంటూ ఉంటారు. ఏ కథయంతశ్చమాం నిత్యం, నిత్యము కూడా నా గురించి, నా లీలల గురించి బోధించుకుంటూ కథలు చెప్పుకుంటూ తుష్యంతి తృప్తి పడుతూ ఉంటారు. చ మరియు రమంతి చ, రమిస్తూ ఉంటారు కూడా, ఆనందిస్తూ ఉంటారు కూడా అని చెప్తున్నారు. సో నా మీదే వాళ్ళు మనస్సును, చిత్తాన్ని లగ్నం చేసి వాళ్ళ జీవితాలను నాకు శరణాగతం చేసి అర్పించి, బోధయంత పరస్పరం, వాళ్ళు పరస్పరం ఒకరికొకరు బోధించుకుంటూ ఉంటారు నా గురించి, కథలు చెప్పుకుంటూ నిత్యము తృప్తితో ఇలాగే వాళ్ళు ఆనందిస్తూ ఉంటారు, రమిస్తూ ఉంటారు. రమించడం అంటే ఆనందించడం కదా. సో తుష్యంతి అంటే తృప్తి చెందుతూ ఆనందిస్తూ ఉంటారు, రమిస్తూ ఉంటారు అని చెప్తున్నారు. సో ఈ శుద్ధ భక్తులు మనస్సు నా మీద లగ్నం చేసి జీవితాలను శరణాగత్తు నాకు అర్పించి ఎల్లప్పుడూ మరి నా యొక్క కథలను పరస్పరం వాళ్ళు చెప్పుకుంటూ దాంట్లోనే తృప్తిని, ఆనందాన్ని అనుభవిస్తూ ఉంటారు. ఉదాహరణగా ఇక్కడ సరే ప్రభుపాదను ఆయన శిష్యులను చూపిస్తున్నారు. అలాగే మరి భాగవతంలో కూడా నైమిషారణ్యంలో ఈ మునులంతా వాళ్ళు చర్చించుకోవడం, భగవంతుడి గురించి చెప్పించుకోవడం, సూత మహాముని వీళ్ళందరూ అక్కడ
వాళ్ళకి చెప్పడం ఇదంతా చూస్తాం. సో భక్తులు ఎలా ఉంటారు అనేది చెప్తున్నారు. ఇలా ఎల్లప్పుడూ భగవంతుడి యొక్క చర్చలలో కథలలో ఆనందాన్ని పొందుతూ ఉంటారు. తేషాం సతతయుక్తానాం, ఈ 4 శ్లోకాల్లో ఇది మూడవది అనమాట. రెండవది ఇప్పుడు చూసాం కదా. మూడవది తేషాం సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం దదామి బుద్ధియోగం తం ఏన మాం ఉపయాంతి తే. తేషాం సతతయుక్తానాం, వీళ్ళు సతతము కూడా ఎవరైతే సతతము యుక్తులై ఉంటారో ఎందులో భజతాం ప్రీతిపూర్వకం, ప్రీతిపూర్వకంగా నన్ను భజించడంలో దదామి బుద్ధియోగంతం, అంటే ప్రసాదిస్తాను వాళ్లకు బుద్ధియోగాన్ని. ఏనమాం, దాంతో వాళ్ళు నన్ను ఉపయాంతితే పొందుతారు. సో ఎవరైతే నన్ను ప్రీతిపూర్వకంగా భజించడంలో సతతము యుక్తులై ఉంటారో వాళ్ళకి బుద్ధియోగాన్ని నేను ప్రసాదిస్తాను, దానితో వాళ్ళు నన్ను ఉపయాంతి చేరుకుంటారు అని చెప్తున్నారు. సో భక్తి భావంతో ఉన్న వాళ్లకు ఇంకా జ్ఞానము ఈ యోగము ఇవేవి తెలియకపోయినా నిజమైన భక్తితో ఉన్నప్పుడు భగవంతుడే తనను చేరుకునే జ్ఞానాన్ని బుద్ధియోగాన్ని కూడా ఆయనే ఇస్తారు. దాంతో వాళ్ళు నన్ను చేరుకుంటారు అని చెప్తున్నారు భగవంతుడు. ఇంకా ఈ 4 శ్లోకాల్లో ముఖ్యమైనవని చెప్పిన 4 శ్లోకాల్లో లాస్ట్ ఇది 10.11. తేషామేవానుకంపార్థం అహం అజ్ఞానజం తమః నాశయామి ఆత్మభావస్థో జ్ఞానదీపేన భాస్వత. తేషాం ఏవానుకంపార్థం అంటే వాళ్ళ మీద అనుకంపార్థం అంటే అవ్యాజమైన కరుణతో నేను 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 అజ్ఞానజం తమః, అజ్ఞానం అనే చీకటిని, తమః అంటే చీకటి, అజ్ఞానం అనే చీకటిని నాశయామి, నాశనం చేసి ఆత్మభావస్తో వాళ్ళ హృదయాలలో జ్ఞానదీపేన భాస్వత, జ్ఞానదీపాన్ని భాస్వత వెలిగిస్తాను, ప్రకాశింపజేస్తాను అంటున్నారు. సో వారి మీద ఎవరి మీద ఇలా ఎల్లప్పుడూ ప్రీతిపూర్వకంగా నన్ను భజించేవాళ్ళు. భజతాం ప్రీతిపూర్వకం, సతతయుక్తాన, నన్ను ప్రీతిపూర్వకంగా భజించడంలో సతతము యుక్తులైన వాళ్లకు బుద్ధియోగాన్ని ఇస్తాను. వాళ్ళ మీద అనుకంపార్థం అవ్యాజమైన కరుణతో నేను వాళ్ళ అజ్ఞానం అనేది ఏదైనా ఉంటే వాళ్ళలో ఆ చీకటిని నాశనం చేస్తాను. అజ్ఞానం అనే చీకటిని ఎలా? జ్ఞానదీపేన భాస్వత, జ్ఞానదీపాన్ని వెలిగించి వాళ్ళ హృదయాలలో అంటున్నారు. ఎప్పుడైతే మరి దీపం వెలుగుతుందో చీకటి వెళ్ళిపోతుంది కదా. అలాగే వాళ్ళ హృదయంలో ఏదైనా అజ్ఞానం అనేది ఉన్నప్పుడు ఈ జ్ఞానదీపాన్ని భగవంతుడు వెలిగిస్తే ఆ అజ్ఞానం అంతా వెళ్ళి వాళ్ళ జ్ఞానోదయం కూడా కలుగుతుంది. తద్వారా భగవంతుడిని కూడా పొందగలుగుతారు. సో అది ఇక్కడ చెప్తున్నారు. సో ఈ 4 ఇంపార్టెంట్ అనమాట. అహం సర్వస్య ప్రభవో, మీరు ఈరోజు ఇది ప్రాక్టీస్లో చూస్తారు ఈ శ్లోకం. మత్త సర్వం ప్రవర్తతే ఇతి మత్వా భజంతే మాం బుధా భావా సమన్వితాః. సో నేను సమస్తం అందరికీ ప్రభువును, నా వల్లే అంతా నడుస్తోంది. ఇతి మత్వా భజంతే మాం, ఈ రకంగా నన్ను భజిస్తూ ఉంటారు వివేకవంతులు, నన్ను ఈ రకంగా అర్థం చేసుకుని. ఏమని? నేను అందరికీ ప్రభువునని, నేనే సమస్తాన్ని నడిపిస్తున్నాను అన్నది మీనింగ్ ఫస్ట్ ఆ శ్లోకానికి. నెక్స్ట్ది నా మీదే మనస్సు ప్రాణాలు పెట్టి పరస్పరం బోధించుకుంటూ ఉంటారు, కథలు చెప్పుకుంటూ నా గురించి, దాంట్లోనే తృప్తిని ఆనందాన్ని అనుభవిస్తూ ఉంటారు. తుష్యంతి చ రమంతి చ. ఆ తర్వాత వాళ్ళ మీద ఎవరైతే ఎప్పుడూ కూడా ఈ నన్ను ప్రీతిపూర్వకంగా భజించడంలో యుక్తులై ఉంటారో సతతము ఎల్లప్పుడూ, దదామి బుద్ధియోగం, వాళ్ళకి బుద్ధియోగాన్ని ప్రసాదిస్తాను. తం ఏన మాం ఉపయాంతితే, దాంతో వాళ్ళు నన్ను చేరుకుంటారు. వాళ్ళ మీద అనుకంపార్థం అవ్యాజమైన కరుణతో అహం నేను అజ్ఞానం అనే తమస్సును, చీకటిని నాశనం చేస్తాను. వాళ్ళ మనసులో అజ్ఞానాన్ని ఎలా అంటే జ్ఞానదీపేన భాస్వత, జ్ఞానదీపాన్ని వెలిగింపజేసి అని చెప్పారు. సో ఇదంతా విన్న తర్వాత అర్జునుడు అంటున్నాడు ఏమని? అర్జున ఉవాచ పరం బ్రహ్మ. ఇది అర్జునుడు స్తుతించడం ప్రారంభించాడు అనమాట భగవంతుని.
పరం బ్రహ్మ పరం ధామ పవిత్రం పరమం భవాన్ పురుషం శాశ్వతం దివ్యం ఆదిదేవం అజం విభుం. పరబ్రహ్మ పరంధామ అంటే ఆయన ధామం దివ్యధామం, మరి అంతకు మించిన ధామం లేదు. అందుకని పరంధాముడా, పవిత్రుడా, పరమం భవాన్ నువ్వు మరి శాశ్వతమైన వాడివి, ఆ పురుషుడవు అంటే నువ్వే ఆ, మరి పురుషోత్తముడు అంటున్నాం కదా భగవంతుణ్ణి. ఆది పురుషుడవు, శాశ్వతమైన వాడివి, దివ్యమైన వాడివి, ఆదిదేవుడవు, అజం పుట్టుకలేని వాడివి, విభు నువ్వే ప్రభువు అంటున్నాడు. అహుస్త్వాం ఋషయः సర్వే దేవర్షిర్నారదస్తథా అసితో దేవలో వ్యాసః స్వయం చైవ బ్రవీషి మే. సో నారదుడు, అసితుడు, దేవలుడు, మరి వ్యాసుడు ఇటువంటి గొప్ప గొప్ప ఋషులందరూ కూడా నీ గురించి ఇదివరకు ఈ విషయాన్ని చెప్పారు. ఇప్పుడు నువ్వే స్వయంగా నాతో స్వయం చైవ ప్రవీషిమే, నువ్వే ఇప్పుడు స్వయంగా చెప్తున్నావు అని అంటున్నాడు అనమాట. సో నీ గురించి నీ ఈ సత్యాన్ని ఈ గొప్ప గొప్ప ఋషులు ఎవరు, అసితుడు, దేవలుడు, వ్యాసుడు, మరి నారదుడు, వీళ్ళంతా కూడా చెప్పారు. అయితే ఇప్పుడు స్వయంగా స్వయం చైవ బ్రవీషిమే, నువ్వే స్వయంగా నాకు ప్రకటిస్తున్నావు అని. అప్పుడు అర్జునుడు ఏమన్నాడు అంటే, కృష్ణ యోగీశ్వర, మరి నిన్ను నేను నిరంతరము ఎలా స్మరించాలి, ఎలా తెలుసుకోవాలి, ఏ ఏ స్వరూపాల్లో నిన్ను గుర్తు చేసుకోవాలి అని అడుగుతున్నాడు. ఎందుకు అంటే మరి మొదట్లోనే చెప్పారు కదా, నన్ను పూర్తిగా అర్థం చేసుకున్న వాళ్ళు మరి ఎప్పుడు కూడా ఆ ఈ యోగంలో భక్తి యోగంతో నాతో ఏకమైపోతారు, ఇందులో సంశయం లేదు అని. నా మహిమలు దివ్య శక్తుల్ని యథార్థంగా తెలిసిన వాళ్ళు అని. అందుకని అర్జునుడు మరి నిన్ను నేను నిరంతరం ఎలా స్మరించాలి, ఏ విధంగా నిన్ను తెలుసుకోవాలి, ఏ ఏ స్వరూపాల్లో నిన్ను గుర్తు చేసుకోవాలి అని అడగడం జరిగింది. ఇంకా ఏమంటున్నాడంటే, జనార్దన నీ యొక్క దివ్య మహిమలను అవతారాలను విస్తారంగా నాకు వివరించు. నీ వచనామృతాలు వింటూ ఉంటే ఇక నాకు ఎంత విన్నా కూడా ఇంకా ఇంకా వినాలని అనిపిస్తోంది అని అర్జునుడు అడిగాడు. అప్పుడు భగవంతుడు ఈ విభూతులు అనే విషయం చెప్పడం మొదలుపెట్టారు. ఆదిత్యానాం అహం, ఇది భగవాను వాచ్ అనమాట. ఆదిత్యానాం అహం విష్ణు జ్యోతిషాం రవిరంశుమాన్ మరీచిర్మరుతాం అస్మి నక్షత్రాణాం అహం శశి. ఆదిత్యులలో నేను విష్ణువును, వెలిగే వాటిల్లో నేను రవి అంటే సూర్యుడును, అలాగే మరీచిర్ మరుతాం అస్మి అంటే మరుత్తులనే దేవతలో నేను మరీచి అనేటటువంటి వాయువుని అయి ఉన్నాను. అస్మి అంటే అయి ఉన్నాను. నక్షత్రాణం అహం శశి, నక్షత్రాలలో నేను శశి అంటే చంద్రుడను. సో ఇక్కడ మనకి చూపిస్తున్నారు ఆదిత్యులలో విష్ణువును అన్నారు కదా. సో ఇక్కడ విష్ణువుని చూపిస్తున్నారు. తేజస్సుతో ప్రకాశించే వాటిలో నేను రవి అంటే సూర్యుడను, అది ఇక్కడ చూస్తున్నాము. అలాగే మరుత్తులలో నేను మరీచి అనే వాయువును, సో వాయువుని ఇక్కడ చూస్తున్నాం. నక్షత్రాణం అహం శశి, సో నక్షత్రాల్లో నేను చంద్రుడను అన్నది చెప్పారు. వేదానాం సామవేదోస్మి దేవానాం అస్మి వాసవః ఇంద్రియాణం మనశ్చాస్మి భూతానాం అస్మి చేతన. వేదాలన్నిట్లోకి నేను సామవేదాన్ని అయి ఉన్నాను. ఇక్కడ చూపిస్తున్నారు సామవేదం. దేవానాం అస్మి వాసవః, నేను దేవతలందరిలోకి వాసవ అంటే ఇంద్రుడిని, స్వర్గరాజు, ఇక్కడ ఐరావతం మీద ఇంద్రుడిని చూస్తున్నాం. ఇంద్రియాణం మనశ్చాస్మి, ఇంద్రియాలన్నిట్లోకి మనస్సు ఉంటున్నారనమాట. మనస్సు యాక్చువల్గా 5 ఇంద్రియాల్లో లేదు, కాకపోతే మనస్సును చాలాసార్లు ఇంద్రియాలతో కలిపి చెప్తూ ఉంటారు. ఎందుకు అంటే ఇంద్రియాలతో క్లోజ్ కాంటాక్ట్ ఉన్నది మనస్సుకే కాబట్టి. 5 ఇంద్రియాలు వాటి ప్రభావం దేని మీదకి వెళ్తోంది, మనస్సు మీదకే వెళ్తోంది. ఎప్పుడైతే మనస్సు ఇంద్రియాలకు ప్రభావితం కాదో అప్పుడు మరి మనం ఆ ఉన్నత స్థితికి వెళ్ళగలుగుతాం. కాబట్టి ఈ మనస్సు ఇంద్రియాలతో అంత క్లోజ్గా ఉంటుంది కాబట్టి మనస్సును కూడా ఒక ఇంద్రియంగా చెప్తూ ఉంటారు. సో ఎందుకని ఇంద్రియాల్లో నేను మనస్సును, ఎందుకంటే మనస్సు ఎఫెక్ట్ కాకపోతే ఇంక ఇంద్రియాల యొక్క ప్రభావం ఉండదు, వాటి ఉపయోగం ఉండదు, ఏది ఉండదు. అది
ఉపయోగం అంటే మా అక్కడ ఇంద్రియాలు ప్రలోభ పెట్టలేవన్నమాట. వాటి లక్షణమే మనకి చెప్పి ఈ మనస్సేమో ప్రలోభ పడుతూ ఉంటుంది అది చెప్పిన విషయాలు. అలా ఎప్పుడైతే ఆ ప్రలోభాలకు గురి కాదో ఆ మనస్సు, అది మరి పరిపూర్ణ స్థితికి సోపానం. కాబట్టి ఆ స్థితి మరి అందరికీ వెంటనే రాదు కాబట్టి, అందరూ ఈ ఇంద్రియాల ప్రభావానికి గురి అయిపోతూ ఉంటారు కాబట్టే మనస్సును కూడా ఇంద్రియాల్లో ఒకటని చెప్తూ ఉంటారు. సో ఇంద్రియాల్లో మనస్సును, జీవులలో భూతానాం అస్మి చేతన. అంటే భూతాలు అంటే భూతాలు కాదు, జీవరాశులు అని అర్థం. ఈ జీవరాశులన్నిటిలో ఉన్న చేతనం అంటే చైతన్యాన్ని నేనే అస్మి, నేనే అయి ఉన్నాను అంటున్నారు. కాబట్టి జీవులలో చైతన్యం అంటే ప్రాణం అంటాం కదా మనం, ప్రాణం అని. సో అది నేనే అంటున్నారు. సో వేదాల్లో సామవేదం, దేవతల్లో మరి నేను ఇంద్రుడను, ఇంద్రియాలలో మనస్సును, జీవులలో ఈ చైతన్యాన్ని నేను. రుద్రాణం శంకరశ్చాస్మి, విత్తేషో యక్షరక్షసాం, వసూనాం పావకశ్చాస్మి, మేరు శిఖరిణాం అహం. రుద్రులలో నేను శంకరుణ్ణి. రుద్రులు కొంతమంది 12, 13 మంది రుద్రులు ఉన్నారు, వాళ్ళలో నేను శంకరుణ్ణి. విత్తేషో యక్షరక్షసాం, యక్షరాక్షసుల్లో నేను మరి కుబేరుడిని, ధనపతి అయిన కుబేరుడిని ఇక్కడ చూపిస్తున్నారు. వసూనాం పావకశ్చాస్మి, వసువుల్లో నేను అగ్నిని. మేరు శిఖరిణాం అహం, మరి శిఖరాలన్నిటిలోకి పర్వతాల్లోకి నేను మేరు పర్వతాన్ని అంటున్నాను. ఈ మేరు పర్వతం యొక్క ప్రాముఖ్యత ఏమిటి అంటే మరి పాల సముద్రాన్ని మదనం చేసినప్పుడు దేవతలు దానవులు మరి అంత పెద్ద సముద్రాన్ని చిలకాలి అంటే ఓ పెద్ద కవం కావాలి. సో అంత పెద్ద కవం ఎక్కడి నుంచి వస్తుంది, కాబట్టి భగవంతుడు ఈ మేరు పర్వతాన్ని కవంగా చేసుకోమని వాళ్ళకి సలహా ఇవ్వడం జరిగింది. సో ఈ మేరు పర్వతాన్ని పాల సముద్ర మథనంలో కవ్వంగా వాడారనమాట, పెద్దది కాబట్టి. సో అది నేను పర్వతాలలో మేరు పర్వతాన్ని అని చెప్పారు. పురోధసాం చ ముఖ్యం మాం విద్ధి పార్థ బృహస్పతిం, సేనానీనాం అహం స్కందః, సరసామస్మి సాగరః. సో పురోహితులలో నేను బృహస్పతిని. బృహస్పతి అంటే ఎవరు, దేవతల యొక్క గురువు. సో ఆయన పురోహితుల్లో మరి ఆయన్ని మించిన పురోహితులు లేరు కాబట్టి నేను దేవతల పురోహితునైన బృహస్పతిని. సేనాపతులలో అహం స్కందః. స్కందః అంటే కార్తికేయుడు, సుబ్రహ్మణ్య స్వామి. నేను ఆయన దేవతలకు సేనాధిపతి కాబట్టి సేనాధిపతుల్లో నేను స్కందుడను. సరసాం అస్మి సాగరః, ఇక జలాశయాలన్నిట్లోకి నేను సాగరుడను, సముద్రుడనై ఉన్నాను అంటున్నారు. పురోహితుల్లో బృహస్పతిని, సేనాపతుల్లో కార్తికేయుడును, జలాశయాల్లో నేను సముద్రాన్ని. మరి ఈ జలాశయాలన్నిట్లోకి సముద్రం అన్నిటికంటే పెద్దది కాబట్టి. మహర్షీణాం భృగురహం, గిరామస్మ్యేకమక్షరం, యజ్ఞానాం జపయజ్ఞోస్మి, స్థావరాణాం హిమాలయః. మహర్షులలో భృగుర్ అహం, నేను భృగు మహర్షిని. గిరాం అస్మ్యేకం అక్షరం, ఏకం దివ్య ధ్వనులలో నేను ఏకాక్షరమైన ఓంకారాన్ని. యజ్ఞానాం జపయజ్ఞోస్మి, యజ్ఞాలలో నేను జపయజ్ఞాన్ని. సో అన్ని యజ్ఞాలలోకి జపయజ్ఞం గొప్పదని భగవంతుడు కూడా ఇక్కడ చెప్తున్నారనమాట. అందుకే మనకి భక్తి రసామృత సింధులో కూడా ఏం చెప్తారు, ఈ జపయజ్ఞం శ్రవణ కీర్తనలతో, యజ్ఞంతో, స్మరణతో మనం మరి పాపాలన్నిటినీ కూడా ప్రక్షాళనం చేసుకోవచ్చు, తద్వారా భగవంతుణ్ణి చేరుకోవచ్చు అని చెప్తారు. మనం అంటే మనస్ఫూర్తిగా ఆ యజ్ఞం కనుక చేసినప్పుడు. స్థావరాణం హిమాలయ, అంటే స్థావరాలు అంటే కదలనివి, జంగాలు అంటే కదిలేవి. స్థావర జంగాలు అంటూ ఉంటారు కదా, మీరు వినే ఉంటారు. స్థావరాలంటే స్థిరమైనవి అనమాట, కదలనివి. జంగాలంటే కదిలేవి. వీటిని మనం చరా అచర అని కూడా అంటాం. చర అంటే కదిలేవి, అచర అంటే కదలనివి. సో స్థావరాలంటే అచరాలు, కదలనివి. హిమాలయాల్ని ఎగ్జాంపుల్గా చెప్తున్నారు. కదలని వాటిల్లో నేను హిమాలయాన్ని. మరి కదలకుండా ఉన్న స్ట్రక్చర్స్లో ఈ విశ్వం అంతట్లో హిమాలయాల్ని మించిన ఉన్నతమైనది, అద్భుతమైనది ఇంకొకటి లేదు. కాబట్టి కదలని వాటిల్లో నేను హిమాలయాన్ని. మహర్షులలో భృగు మహర్షిని, దివ్య ధ్వనుల్లో ఓంకారాన్ని, మరి యజ్ఞాల్లో జపయజ్ఞాన్ని, స్థావరాల్లో హిమాలయాన్ని. అశ్వత్థా సర్వవృక్షాణాం దేవర్షీణాం చ నారదః, గంధర్వాణాం చిత్రరథః,
సిద్ధానాం కపిలో ముని. సో అన్ని వృక్షాల్లో నేను అశ్వత్థ వృక్షాన్ని, రావి చెట్టును. దేవర్షులలో అందుకే రావి చెట్టుకు పూజలు అవి చేస్తూ ఉంటాం కదా. సో వృక్షాలలో రావి చెట్టును, దేవర్షులందరిలో నారదుణ్ణి. మరి నారదు మునిని మించిన దేవర్షి ఇంకొకరు లేరు. సో దేవర్షులలో నారదుణ్ణి. గంధర్వాణం చిత్రరథ, గంధర్వులందరిలోకి చిత్రరథుడు అనే ఈ గంధర్వులు, వీళ్ళ ప్రత్యేకత ఏమిటంటే వీళ్ళు చాలా గొప్ప గా గానం చేయగలరు అనమాట. వీళ్ళల్లో కూడా చిత్రరథుడు అనే అతను ఇంకా మంచి ఉన్నతంగా గానం చేయగల సమర్థత ఉన్నవాడు. సో గంధర్వులలో చిత్రరథుణ్ణి. సిద్ధానాం కపిలోముని, సిద్ధులలో నేను కపిలమునిని అని చెప్తున్నారు. కపిలముని కూడా భగవంతుడు అవతారమే అని చెప్తారు, మనం భాగవతంలో చూస్తాము. సో ఇలా వృక్షాలలో రావి చెట్టును ఇక్కడ చూపిస్తున్నారు, దేవర్షులలో నారదును, గంధర్వుల్లో చిత్రరథుడు, మరి సిద్ధులలో కపిలమునిని. ఉచ్చైశ్రవ సమశ్వానాం విద్ధి మాం అమృతోద్భవం ఐరావతం గజేంద్రాణం నరాణం చ నరాధిపం. ఇక ఉచ్చైశ్రవాన్ని, అశ్వాలన్నిట్లోకి కూడా అంటే గుర్రాలలో నేను ఉచ్చైశ్రవాన్ని. విద్ధి మాం అమృతోద్భవం, తెలుసుకో నేను అమృతం నుంచి పుట్టిన ఉచ్చైశ్రవాన్ని. అంటే ఇక్కడ అమృతం నుంచి పుట్టడం అంటే ఏమిటి అంటే, మనం దేవదానవులు ఇద్దరు కూడా పాలసముద్ర మథనం అప్పుడు వెంటనే అమృతం రాలేదు, ముందు ఎన్నెన్నో వచ్చాయి వస్తువులు, మనుషులు, మరి ఇవన్నీ వచ్చిన తర్వాత విషము, ఆ తర్వాత చివరికి అమృతం వస్తుంది. సో అలా వచ్చిన వాటిల్లో ఈ ఉచ్చైశ్రం అనే గుర్రం కూడా ఒకటి అనమాట. అది ఇక్కడ మనకి చూపిస్తున్నారు ప్రత్యేకంగా. అది మరి పాల సముద్రం నుంచి వచ్చింది కాబట్టి అది ఉచ్చైశ్రం. సో గుర్రాలలో నేను ఆ ఉచ్చైశ్రవాన్ని. అలాగే ఐరావతం కూడా అందులో నుంచే ఉద్భవించింది. ఐరావతాన్ని తర్వాత మరి ఇంద్రుడు వాహనంగా స్వీకరించడం జరిగింది. సో ఈ గజేంద్రులలో ఐరావతాన్ని, అశ్వాలలో ఉచ్చైశ్రవాన్ని, ఈ రెండు కూడా అమృతం నుంచి ఉద్భవించినటువంటి గుర్రమైన ఉచ్చైశ్రవాన్ని, ఐరావతాన్ని గజేంద్రులలో. నరాణాంచ నరాధిపం, అంటే నరులందరిలో, మనుష్యులందరిలో నేను నరాధిపుడను, అంటే రాజును. అంటే మనుషులందరిలో మరి నాయకులు ఇంకా కొంచెం ఉత్తమమైన వాళ్ళు కాబట్టి నరులలో నేను రాజును అని చెప్తున్నారు. అశ్వాలలో అమృతంలోంచి ఉద్భవించిన ఉచ్చైశ్రవాన్ని, గజరాజుల్లో ఐరావతాన్ని, మనుష్యులలో రాజును. ఆయుధానాం అహం వజ్రం ధేనూనాం అస్మి కామధు ప్రజనశ్చాస్మి కందర్పః సర్పాణాం అస్మి వాసుకి. ఆయుధాల్లో నేను వజ్రాయుధాన్ని, ధేనూనాం అస్మి కామధు. సో అంటే గోవులలో నేను కామధేను, అంటే సురభి అని కూడా అంటారు కామధేనును. కామధేను యొక్క ప్రత్యేకత ఏమిటి అంటే ఎప్పుడూ కూడా అన్ని టైమ్స్లో పాలు ఇచ్చేటటువంటి గోవు కాబట్టి నేను గోవులలో కామధేను. ప్రజనశ్చాస్మి కందర్ప, అంటే సంతానోత్పత్తికి కారణమైన ప్రేమ దేవత అంటే ఎవరు? మన్మధుడు. ఆ మన్మధుణ్ణి నేనే. సర్పాణం అస్మి వాసుకి, సర్పాలలో నేను వాసుకిని. సో ఈ వాసుకి ఎవరు అంటే, ఇందాక మనం పాలసముద్ర మదనం గురించి చెప్పుకున్నాం కదా. మేరు పర్వతం కవ్వమైతే దాన్ని చిలకడానికి ఒక తాడు ఉండాలి కదా. సో అంత పెద్ద పర్వతానికి తాడు ఏమిటి అంటే ఈ వాసుకిని తాడుగా ఉపయోగించారనమాట. సో సర్పాలలో నేను వాసుకిని అని చెప్తున్నాను. అనంతశ్చాస్మి నాగానాం వరుణో యాదసాం అహం పితॄణాం అర్యమా చాస్మి యమ సంయమతాం అహం. అనంతశ్చాస్మి నాగానాం, అనంతమైన పడగలున్న నాగులలో నేను మరి అనంతుడు, అంటే అనంతశేషుడు, ఆదిశేషు అనమాట. వరుణో యాదసాం అహం. సో మరి జలవాసులలో నేను వరుణ దేవుణ్ణి ఇక్కడ చూపిస్తున్నారు. అలాగే పితృణాం వరుణ దేవుని చూస్తున్నాం. పితృణాం అర్యమాచాస్మి, పితృదేవతలలో నేను అర్యముడును. అలాగే యమ సంయమతాం అహం, అంటే నియమాలు అమలుపరిచే వాళ్ళల్లో నేను యమధర్మరాజును. ఆయన ధర్మరాజు, అందుకే ఆయన పేరు యమ. ధర్మరాజు అంటారు ఎందుకు? ఆయన కరెక్ట్గా న్యాయాన్ని అమలు పరుస్తున్నారు. పుణ్యం చేసిన వాళ్ళకి పుణ్య ఫలితం ఏమిటో చూస్తున్నారు, పాపాలు చేసిన వాళ్ళకి పాపానికి తగ్గట్లుగా చేస్తున్నారు. కాబట్టి
ఉన్న కర్మ రూల్ని ఆయన ఎన్ఫోర్స్ చేస్తున్నాడు జడ్జి లాగా. ఇప్పుడు జడ్జి ఏం చేస్తారు, మామూలుగా లాలో మనకి రూల్స్ ఉంటాయి. ఈ నేరం చేస్తే ఫలానా సెక్షన్ ప్రకారం ఫలానా శిక్ష అని ఉంటుంది కదా లా పుస్తకాల్లో. సో ఆ ఉన్న రూల్స్ని ఈ జడ్జి అమలు చేస్తూ ఉంటారు. అలాగే మన కర్మ సిద్ధాంతాల్లో ఉన్న విషయాల్ని ఈ యమధర్మరాజు కరెక్ట్గా అమలు పరుస్తూ ఉన్నారనమాట, నియమాలన్నిటినీ. కాబట్టి ఆ నియమాలు అమలు పరిచే వాటిలో నేను యమధర్మరాజును కూడా అంటున్నారు. సో ఎన్నో పడగలున్న నాగుల్లో అనంతశేషుణ్ణి, ఆదిశేషుణ్ణి, జలవాసులలో వరుణదేవుణ్ణి, పితృదేవతల్లో ఆర్యముణ్ణి, నియమాలు అమలు పరిచే వాళ్ళలో యమధర్మరాజును. ప్రహ్లాదశ్చాస్మి దైత్యానాం కాలః కలయతాం అహం, మృగాణాం చ మృగేంద్రోహం వైనతేయశ్చ పక్షిణాం. ప్రహ్లాదశ్చ అస్మి దైత్యానాం, దైత్యులు అంటే రాక్షసుల్లో నేను ప్రహ్లాదున్నై ఉన్నాను. కాలః కలయతాం అహం, సో అన్నింటినీ నియంత్రించే వాటిల్లో నేను కాలాన్ని. మరి ప్రహ్లాద్ మహారాజు రాక్షసుడైన హిరణ్యకశ్యపుడి పుత్రుడు కాబట్టి ఆయన రాక్షసు వంశంలో పుట్టిన మరి మహాభక్తుడు కాబట్టి రాక్షసుల్లో నేను ప్రహ్లాదుడును. అలాగే అన్నిటినీ నియంత్రించే వాటిలో కాలాన్ని. కలయతాం అహం అంటే టైం మరి అన్ని కంట్రోల్ చేస్తుంది కదా, అన్ని టైం ప్రకారం జరిగిపోతూ ఉంటాయి కదా. సూర్యుడు ఉదయించడం ఏమిటి, అస్తమించడం ఏంటి, చంద్రోదయం ఏమిటి, మరి ఈ కాలం 24 గంటలు, రాత్రి పగలు, మరి సీజన్స్ అన్నీ కూడా ఈ కాలాన్ని బట్టి జరుగుతూ ఉంటాయి. సో అన్నింటినీ నియంత్రించే వాటిల్లో నేను కాలాన్ని. జంతువులలో నేను మృగాణాంచ మృగేంద్రో, జంతువులన్నిటిలోకి మరి మృగరాజైన సింహం గొప్పదని చెప్తున్నాం. సో సింహాన్ని. పక్షులలో గరుత్మ, వైనతేయశ్చ పక్షిణ అంటే వైనతే అంటే అక్కడ గరుత్మంతుడు అని అర్థం. పక్షులలో గరుత్మంతుడిని ఇక్కడ చూపిస్తున్నారు. సో పవతాం అస్మి రామశస్త్రభృతాం అహం, జుషాణాం మకరశ్చాస్మి స్రోతసాం అస్మి జాహ్నవి. పవిత్రం చేసే వాటిల్లో పవన అంటే నేను వాయువునై ఉన్నాను. చూడండి, మనం ఏదైనా కొద్దిగా వాసనగా ఉంది అనుకున్నప్పుడు మనం బయట గాలిలో పెడితే ఈ వాసన పోతుంది అంటూ ఉంటాం. అంటే గాలి వాయువు అన్నిటినీ కూడా పవిత్రం చేస్తుంది అన్నమాట. సో అలా పవిత్రం చేసే వాటిల్లో నేను వాయువును. రామశస్త్రభృతాం అహం, మరి శస్త్రధారులు ఆయుధదారుల్లో నేను రాముడను. మరి రామబాణాన్ని మించిన బాణం లేదు, తిరుగులేని బాణం రామబాణం. సో ఆయుధదారుల్లో నేను శ్రీరాముడను. జుషాణాం మకరశ్చాస్మి, జలచరాలలో మొసలిని. మరి స్రోతసాం అస్మి, ప్రవహించే వాటిల్లో నేను అయి ఉన్నాను. ఏమై ఉన్నాను, జాహ్నవి అంటే గంగా నదిని అంటున్నారు. సో పవిత్రం చేసే వాటిల్లో వాయువును, ఆయుధదారుల్లో శ్రీరాముడును, జలచరాలలో మొసలిని, మరి ప్రవహించే వాటిలో నేను గంగా నదిని. అలాగే సమస్త చరాచర సృష్టికి ఉత్పత్తి, ఉనికి, అంతం కూడా నేనే. విద్యలలో ఆధ్యాత్మిక విద్యను నేను, వాదించే వాళ్ళలో వాదాన్ని నేను, అక్షరాలలో అకారాన్ని నేను. అకారం లేనిది మరి ఏ మాట పూర్తి కాదు కదా. సో అక్షరాల్లో అకారాన్ని. సమాసాల్లో ద్వంద్వ సమాసం. సమాసాల్లో ద్వంద్వ సమాసం అంటే రెండు పదాలు కలిసి ఉన్నప్పుడు మనం ద్వంద్వ సమాసం అంటాం. ఏది, ఉదాహరణకు సుఖ దుఃఖాలు, కలిమిలేములు, అన్నదమ్ములు, అట్లా మనం 2 words ఉన్నప్పుడు అది ద్వంద్వ సమాసం అవుతుంది. అలాగే మరి మామూలు మాట కంటే అది ఎక్కువ కాబట్టి సమాసాల్లో ద్వంద్వ సమాసం. నాశనం లేని కాలాన్ని, కాలానికి జరుగుతూనే ఉంటుంది, ఇంకా నాశనం లేదు. అన్ని దిక్కులకు ముఖాలున్న బ్రహ్మను, చతుర్ముఖుడైన బ్రహ్మను నేనే. సర్వాన్ని సంహరించే మృత్యువును నేనే. కలగబోయే వస్తువులకు మూలాన్ని నేనే. అంటే ముందు ముందు పుట్టబోయే వాటికి కూడా ఆది నేనే అంటున్నారు. స్త్రీలలో కీర్తి, సంపద, వాక్కు, జ్ఞాపక శక్తి, మేధ, ధైర్యం, ఓర్పు నేనే అంటున్నారు. అంటే స్త్రీలకు ఈ లక్షణాలు ఉన్నాయి అని చెప్పి భగవంతుడు కూడా చెప్తున్నారు. సో స్త్రీలలో ఉన్న ఈ లక్షణాలకు కూడా నేనే. నేను సామవేద గానాలలో బృహత్సామాన్ని. ఈ బృహత్సామం అనేది దేవతలు మరి అత్యంత మధురంగా రాత్రివేళ గానం చేస్తూ ఉంటారని చెప్తూ ఉంటారు. సామవేదంలో ఈ బృహత్సామం ఇంకా ప్రత్యేకత అన్నమాట, మధురమైనది.
సో సామవేద గానాల్లో, ఈ సామవేదంలో చాలా ఈ గానం అది ఉంటుంది. ఈ గానాల్లో కూడా బృహత్సామ ఇంకా గొప్పదంటున్నారు. ఛందస్సులలో గాయత్రిని, మాసాలలో మార్గశిర మాసాన్ని. మరి మార్గశిర మాసం చాలా ప్లెజెంట్గా ఉంటుంది మనకి, నవంబర్ డిసెంబర్ ఆ మంత్స్. అది ఋతువులలో వసంతం, వసంత ఋతువు అందంగా అన్ని చిగర్చడం ఇవన్నీ ఉంటాయి కాబట్టి ఋతువులలో వసంతాన్ని. ఛందస్సులలో గాయత్రిని, మరి గాయత్రిని మించిన మంత్రం అన్నిటికీ, మంత్రాలన్నిటికీ కూడా రాజు తల్లి లాంటిది గాయత్రి మంత్రం, ఛందస్సులలో గాయత్రిని. ద్యూతం చలయతాం అస్మి తేజస్తేజస్వినామహం జయోస్మి వ్యవసాయోస్మి సత్వం సత్వవతాం అహం. సో ద్యూతం చలయతాం అస్మి, మోసగాళ్లలో నేను జూదాన్ని, ఆ చీట్ చేసే వాళ్ళలో ఆ జూదం కూడా నేనే. తేజోవంతులలో ఉన్న తేజస్సును నేనే, తేజస్వినాం అహం, వాళ్ళ తేజోవంతులలో ఉన్న తేజస్సును అహం నేనే. జయోస్మి వ్యవసాయోస్మి, జయోస్మి అంటే విజేతలు అంటే విజయం సంపాదించిన వాళ్ళలో ఆ విజయాన్ని నేనే. వ్యవసాయోస్మి, వ్యవసాయం అంటే కృషి, కష్టించే వాళ్ళలో ఆ కష్టాన్ని నేనే. సత్వం సత్వవతాం అహం, సత్వవంతులు అంటే బలవంతులలో ఉన్న సత్వం బలాన్ని అహం నేనే. సో మోసగాళ్లలో జూదాన్ని, తేజోవంతులలో తేజస్సును, విజేతలలో విజయాన్ని, కృషి సలిపే వాళ్ళలో కృషిని, బలవంతులలో బలాన్ని కూడా నేనే. వృష్ణీనాం వాసుదేవోస్మి పాండవానాం ధనంజయః మునీనాం అప్యహం వ్యాసః కవీనాం ఉషనా కవిః. వృష్ణీనాం వాసుదేవోస్మి. సో వృష్టి వంశస్థులలో నేను వాసుదేవుణ్ణి. యదువంశాన్ని వృష్టి వంశం అని కూడా అంటారు, అందుకే వార్ష్ణేయుడు అనే పేరు కూడా ఉన్నది కదా శ్రీకృష్ణుడికి. సో ఈ వృష్టి వంశస్థులలో వాసుదేవుణ్ణి నేను. పాండవానాం ధనంజయ, పాండవులలో నేను ధనంజయుడైన అర్జునుడికి ధనంజయుడు అనే పేరు ఉంది కదా, మరి యజ్ఞం చేసినప్పుడు డబ్బులు కావాలి అంటే వెళ్ళి తీసుకుని రాగల సమర్థత అర్జునుడికి ఉన్నది కాబట్టి ధనంజయుడు అనే పేరు అర్జునుడికి ఉన్నది. సో పాండవుల్లో నేను అర్జునుడను. మునీనాం అప్యహం వ్యాస, మునులలో నేను వ్యాస మహర్షిని. కవీనాం ఉషనా కవి అంటే శుక్రాచార్యుడు, ఎవరైనా రాక్షస గురువు, మహా బుద్ధి కుశలత ఉన్నవాడు. అందుకే మరి బలి మహారాజుకు చెప్తాడు, నువ్వు ఆయన భగవంతుడు వస్తారు, నిన్ను ఇలా అంతా కావాలి అని అడుగుతారు, నీవు ఇచ్చావంటే మొత్తం నువ్వు మొత్తాన్ని కూడా కోల్పోతావు అని చెప్పి ముందుగానే హెచ్చరించగల సూక్ష్మ బుద్ధి ఉన్నవాడనమాట. అయితే బలి మహారాజు భగవంతుడే వచ్చి నన్ను అడిగినప్పుడు నేను ఏదైనా సరే ఆయనకి ఇచ్చేస్తాను అని చెప్పి ఆయన చెప్పడం జరుగుతుంది. సో అందుకని కవులలో సూక్ష్మ బుద్ధి ఉన్న వాళ్ళలో శుక్రాచార్యుణ్ణి అంటున్నారు. సో భగవంతుడు ఇదేమిటి ఫలానా వాళ్ళల్లో నేను ఫలానా అంటున్నారు, సూక్ష్మ బుద్ధి ఉన్న వాళ్ళు శుక్రాచార్యుని, మునులలో ఏదో వ్యాస మహర్షిని ఇలా అంటున్నారు, మరి భగవంతుడు అందరిలోనూ ఉన్నారు కదా, నేను ప్రత్యేకంగా వీళ్ళల్లో ఫలానా వాళ్ళలో నేను వాళ్ళననే అంటున్నారేమిటి అనే సందేహం రావచ్చు మనకు కదా. సో ఇక్కడ అర్థం ఏమిటి అంటే భగవంతుడు నిజం అన్నిట్లోనూ ఉన్నారు, ఆయన లేదే దేనికి చైతన్యం లేదు అన్నది మనం చూసాం. ఇక్కడ దీని అర్థం ఏమిటి, ఫలానా దాంట్లో నేను ఫలానా అని చెప్పడంలో అర్థం ఏమిటి అంటే, ఎక్కడ ఈ ప్రపంచంలో మనం ఏ ప్రత్యేకతను చూసినా, ఏ మహత్యాన్ని చూసినా, ఏ వైభవాన్ని చూసినా, ఏ ఐశ్వర్యాన్ని కానీ సౌందర్యాన్ని కానీ మనం చూసినా, ఏ ప్రత్యేకతను చూసినా అది భగవంతుడి యొక్క మహిమయే, ఆయన ఇచ్చినదే అని మనం అర్థం చేసుకోవడం కోసం భగవంతుడు ఇన్ని రకాల ఉదాహరణలు ఇచ్చారనమాట. ఎక్కడ ఏది చూసినా ఆఖరికి మోసగాళ్లలో ఉన్న జూదం, ఆ మోసగాడు మోసం చేయడానికి కూడా ఎంతో కొంత తెలివి ఉండాలి కదా. అక్కడ అదైనా తేజోవంతులలో తేజస్సు అయిన, విజేతలలో విజయమైన, కృషి సలిపే వాళ్ళలో కృషి, బలవంతులలో బలం, ప్రతిదీ కూడా నేనే అని భగవంతుడు. ఏదైనా భగవంతుడు ఇస్తేనే ఏదైనా మనకిక్కడ గోచరిస్తుంది, రూపమే కాదు మరి ఆ రూపంలో ఉన్న ప్రత్యేకత కానీ, టాలెంట్ కానీ, అందం కానీ, ఐశ్వర్యం కానీ, మరి సమర్థత కానీ ఏదైనా భగవంతుడి యొక్క కృప, ఆయన ఇచ్చిన భిక్ష అనేది మనం అర్థం చేసుకోవాలి.
దండో దమయతాం అస్మి నీతిరస్మి జిగీషతాం మౌనం చైవాస్మి గుహ్యానాం జ్ఞానం జ్ఞానవతాం అహం. అలాగే దండో దమయతాం అస్మి అంటే ధర్మ విరుద్ధతను దండన చేసే పనిష్మెంట్స్ లో నేను అంటే దండించే వాటిల్లో ఆ మార్గాలలో నేను శిక్షను. సో ఎవరైనా తప్పు చేసినప్పుడు వాళ్ళు మళ్ళీ తప్పు చేయకుండా ఉండాలి అంటే ఏం చేస్తాం? శిక్ష వేస్తాం. ఈవెన్ చిన్న చిన్న క్లాసుల నుంచే మనకి టీచర్లు మాట్లాడితే ఒక పక్క నోటు మీద వేలు వేసుకుని మాట్లాడకుండా కూర్చోవద్దు, ఒక 5 నిమిషాలు నోటు మీద వేలు వేసుకోండి అంటూ ఉంటారు. సో అట్లా వేలు వేసుకుని మాట్లాడకుండా కూర్చోవడం మహా కష్టం ఆ వయసులో. అందుకని అమ్మ మాట్లాడామంటే ఎక్కువ మాట్లాడితే ఈ పనిష్మెంట్ వస్తుందని భయపడి మరి మాట్లాడటం తగ్గిస్తూ ఉంటారు. అలాగే మరి పెద్ద పెద్ద నేరాలకు పెద్ద పెద్ద శిక్షలు. శిక్ష లేనప్పుడు మరి ఇంకా పరివర్తన ఉండదు కదా, మళ్ళీ మళ్ళీ తప్పులు చేస్తూనే ఉంటాం మానవులు. కాబట్టి ఆ ఆ ధర్మ విరుద్ధతను అంటే తప్పును అణిచివేసే మార్గాలలో నేను శిక్షను మించిన మార్గం లేదు తప్పును అణిచివేయాలి అంటే అని చెప్తున్నారు. అలాగే విజయం కోరుకునే వారిలో వ్యూహం అంటే ప్లాన్. సో ప్లాన్ లేనిదే మరి ఏ పని సక్సెస్ఫుల్ కాదు. చిన్న పని అయినా పెద్ద పని అయినా దేనికైనా ఒక ప్లాన్ ఉండాలి. ఈవెన్ మనం రేపు ఒక ఫలానా ఏదైనా వంట, స్పెషల్ వంట చేయాలనుకున్నా, మామూలు వంట చేయాలనుకున్నా కూడా కొంత ప్లాన్ ఉండాలి. రేపు ఏం చేస్తాము, దానికి ఏం కావాలి, అవన్నీ సమకూర్చుకుంటాం కదా కొంతవరకు. ఏ పనికైనా ప్లాన్ ఉండాలి. కాబట్టి అలా సక్సెస్ఫుల్గా పనిచేయాలనుకునే వాళ్ళ యొక్క ప్లాన్ని నేనే అంటున్నారు. రహస్యాలలో మౌనం. మరి మౌనంగా ఉంటే ఏ రహస్యం బయటికి రాదు. కాబట్టి రహస్యాలలో మౌనం, వివేకవంతులలో జ్ఞానం జ్ఞానవతాం అహం. జ్ఞానవంతులలో ఉన్న జ్ఞానాన్ని అహం నేనే అంటున్నారు. యచ్చాపి సర్వభూతానాం బీజం తదహం అర్జున న తదస్తి వినా యత్స్యాన్ మయా భూతం చరాచరం. సో సర్వభూతాలు అంటే అన్ని జీవరాశులకు కూడా బీజాన్ని తదహం అర్జున, వాటన్నిటికీ బీజాన్ని, విత్తనాన్ని నేనే అర్జున. నతదస్తి వినాయత్స్యాన్ మయా భూతం చరాచరం. ఈ చర అచర కదిలే కదలని భూతాలు అంటే జీవరాశులన్నీ కూడా కదిలేవైనా కదలనివైనా నేను లేనిదే నతదస్తి వినాయత్స్యాన్, అవి నేను లేనిదే అవి ఏవి కూడా ఉనికిలో ఉండవు. కదిలేదైనా కదలనిదైనా. ఉదాహరణకు కదిలేదంటే మనుషులు, జంతువులు, పక్షులు, చేపలు, ఇవన్నీ. కదలనివంటే మరి వృక్షాలు, ఇవన్నీ కూడా చెట్లు, మొక్కలు, ఇవి కదలనివి. ఏదైనా సరే నేను లేకుండా ఏది ఉనికిలో లేదు. ఈ అన్ని జీవరాశులకు నేనే జన్మ కారణమైన విత్తనాన్ని, బీజాన్ని నేనే. నేను లేకుండా కదిలే కదలనివి ఏవైనా సరే ఉనికిలో లేదు అని చివరికి విషయాన్ని చెప్పారు. ఉన్న విషయం అనమాట. నాంతోస్తి మమ దివ్యానాం విభూతీనాం పరంతప ఏషతు దేశతః ప్రోక్తో విభూతేర్విస్తరో మయా. నా అంతోస్తి అంటే అంతం అనేది లేదు. మమ దివ్యానాం విభూతినాం, నా యొక్క దివ్యమైన విభూతులకు అంతం అనేది లేదు, ఎండ్ లేదిక నా మహిమలకు అంటున్నారు. పరంతప, పరంతప అని అర్జునుని సంబోధిస్తున్నారు. పరంతప అంటే శత్రువులను భయపెట్టేవాడా అని అర్థం. సో అర్జునుడు మరి గొప్ప వీరుడు కదా, అందుకని అతని పరంతప అని సంబోధిస్తున్నారు, శత్రువులను భయపెట్టేవాడు అని. ఏషతూర్దేశత ప్రోక్తో, ఏదో ఉద్దేశపూర్వకంగా చెప్పాను. విభూతేర్ విస్తరోమయ, నా విస్తారమైన విభూతుల గురించి నీకు చెప్పిందంతా కూడా జస్ట్ ఒక ఉద్దేశపూర్వకంగానే, అంటే సూచన మాత్రమే నా మహిమలో అంటున్నారు. సో శత్రుంజయుడా అంటే పరంతప, శత్రువులను జయించేవాడా, భయపెట్టేవాడా అర్జున, నా రూపాలకు, దివ్యమైన విభూతులకు అంతం అనేది లేదు. ఇప్పుడు నేను చెప్పినదంతా కూడా ప్రోక్తో అంటే నేను చెప్పినదంతా కూడా ఒక ఉద్దేశాన్ని, జస్ట్ ఒక ఐడియా కోసం సూచన ప్రాయంగా చెప్పాను, అంతేగాని నా అనంతమైన విభూతుల్లో ఇదంతా ఒక సూచన మాత్రమే అంటున్నారన్నమాట. అంటే భగవంతుడి యొక్క శక్తికి ఆయన వైభవాలకి ఒక అంతు అనేది కూడా లేదు. నా అంతోస్తి, ఆయనే చెప్తున్నారు కదా, అంతం అనేది లేదు అంటున్నారు. కాబట్టి నేను నీకు ఇన్ని ఎగ్జాంపుల్స్ ఇచ్చినా ఇవన్నీ జస్ట్ నీకు ఒక ఐడియా ఇవ్వడానికే, ఒక సూచనే గాని దీనికి అంతం లేదు ఆ విభూతులకు. సో భగవంతుడు ఏమిటి ఇలా గొప్పలు చెప్పుకుంటున్నారనే డౌట్ రావచ్చు. ఆయన చెప్పందే మరి మనకి ఎలా తెలుస్తుంది? ఇప్పుడు మనకు తెలియదా భగవంతుడు గొప్పని?
అనే అనే డౌట్ కూడా రావచ్చు. మనకి ఎలా తెలుసు అంటే మన పెద్దవాళ్ళు వాళ్ళ పెద్దవాళ్ళు ఇలా పరంపరగా వస్తూ వచ్చింది ఈ జ్ఞానం. మనకు కంప్లీట్ గా మన దాకా రాకపోయినా ఆ బేసిక్ జ్ఞానం వచ్చింది. భగవంతుడి సమస్తానికి మూలం, ఆయన సర్వశక్తిమంతుడు, సర్వకారణ కారణుడు, ఇలా కొన్ని పాయింట్స్ మన దాకా కూడా వచ్చాయి, అలా తెలిసింది. సో మొదట ఆయన చెప్పబట్టే ఈ విషయాలన్నీ కూడా మరి మనబోటి వాళ్ళ దాకా కూడా కొంతవరకైనా వచ్చాయి. యద్యద్విభూతిమత్సత్వం శ్రీమదూర్చితమేవ వా తత్తత్తేవావగచ్చత్వం మమ తేజోష సంభవం. యద్యద్విభూతిమత్సత్వం, నువ్వు ఎక్కడెక్కడ ఏ వైభవాలు విభూతులు మహత్యాలు చూసినా అవి నా నుంచే. శ్రీమద్ ఊర్జితం ఏవవా, అవి నా తేజస్సే, నా నుండే వచ్చాయి. తత్తద్దేవావగచ్చత్వం, వాటన్నిటికీ కూడా మమ తేజోష సంభవం, నా తేజస్సు నుంచే ఉద్భవించాయని తెలుసుకో. సో నువ్వు ఈ ప్రపంచంలో ఏ మహత్యం ఏ విభూతులు చూసినా, ఐశ్వర్యవంతమైన సుందరమైనవైన మహిమగలవైన సమస్త సృష్టులు కూడా కేవలం నా తేజస్సులో ఒక అంశమే. మమ తేజోష సంభవం, నా తేజస్సులో ఒక అంశంతోనే సంభవించాయి అనేది తెలుసుకో అంటున్నారనమాట. చివరికి మనం తెలుసుకోవాల్సింది ఇక్కడ వటపత్రలో ఉన్నటువంటి చిన్ని కృష్ణుడిని చూస్తున్నాం. నరనారాయణ మహర్షికి ఈ రకంగా కనిపించారని మనం భాగవతంలో కూడా చూస్తాము. అథవా బహునైతేన కిం జ్ఞాతేన తవార్జున విష్టభ్యాహమిదం కృత్స్నం ఏకాంశేన స్థితో జగత్. సో ఇంకా నీకు అసలు ఇన్ని రకాలుగా చెప్పాల్సిన అవసరం ఏముంది అర్జున? నా యొక్క ఈ వివరణ, ఇంత వివరంగా ఈ విషయాన్ని, విష్టభ్యాహమితం కృత్స్నం, ఈ విశ్వమంతా కూడా నేను వ్యాపించి ఉన్నాను. ఏకాంశేన స్థితో జగత్, ఒక చిన్న అంశతోనే నేను ఈ విశ్వమంతట్లో కూడా స్థితుడనై ఉన్నాను, వ్యాపించి ఉన్నాను. సో అర్జున, ఈ వివరణాత్మక జ్ఞానానికి ఇంకా ఇంత వివరంగా చెప్పవలసిన అవసరం కూడా లేదు. ఏముంది ఇంత వివరంగా చెప్పవలసింది? కేవలం నేను ఒక్క అంశతోనే ఈ విశ్వమంతా, చిన్న అంశతోనే ఈ విశ్వమంతా కూడా వ్యాపించి పోషిస్తున్నాను. అందుకే నేను ఎప్పుడు పురుష సూక్తంలో కూడా ఇదే ఉంటుంది. ఏది? భగవంతుడు మరి ఆయన ఈ విశ్వమంతా కూడా ఆయన శక్తిలో ఒక పావు మాత్రమే. మిగతా మూడొంతులు శక్తి కూడా మనకి ఇంకా ఎంతో శక్తి మనకు తెలియనిది భగవంతుడిది ఉన్నది అని. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ఇక్కడ మనం ఈ 10th చాప్టర్ విభూతి యోగంలో ఒక్క నిమిషం, మనం ఈ పాఠంలో క్లుప్తంగా చెప్పుకోవాలి అంటే ఏం చూసాము అన్నది నేను షేర్ చేస్తాను. ఈ విభూతి యోగం అన్న దాంట్లో మనం ఈరోజు చూసింది ఏమిటి అంటే, దేవదేవుడైన భగవంతుడి వివిధ విభూతులను తెలుసుకోవడం ద్వారా మనం అన్నిటా శ్రీకృష్ణుడి ఉనికిని అర్థం చేసుకోగలుగుతాం. మరి అంతే కదా, ప్రతి దానిలో నేనున్నాను. మీరు ఎక్కడ దేనిని చూసినా, ఏదైనా ఐశ్వర్యవంతమైనది అవ్వచ్చు, అందమైనది అవ్వచ్చు, అందం కానిది అవ్వచ్చు, ఏదైనా మరి శక్తివంతమైనది అవ్వచ్చు, శక్తి లేని, మనం పొగుడుతూ ఉంటాం కదా, వీళ్ళు ఇంత బాగా పాడతారు, ఇంత బాగా చిత్రలేఖనం చేస్తారు. ఎక్కడ ఏది చూసినా, ఏ ఘనత అయినా, అద్భుతమైన మహత్యమైన ఏదైనా భగవంతుడి యొక్క ఆ ఉనికి అది అన్నది మనం అర్థం చేసుకోగలుగుతాము అని చెప్తున్నారు ఈ విభూతుల ఎగ్జాంపుల్స్ ద్వారా, తెలుసుకోవడం ద్వారా. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. సో ఈరోజు పాఠం అది. మరి రేపు విశ్వరూప సందర్శన యోగం
చాలా అద్భుతంగా ఉంటుంది. అందులో అర్జునుడి యొక్క స్తుతులు అవన్నీ కూడా మనం చూస్తాము. సో తప్పనిసరిగా అటెండ్